މި ސަފަށް ބަލާއިރުގަ މެދުގަ ހުރި މީހާ ފައި އެ ވަނީ ހަގީގަތުގަ އޭނަގެ މި ކޮނޑަށްވުރެ ދެފައި ދުރުވެފަ. އެކަމުގެ ސަބަބުން މި ދެމީހުންގެ މެދުގަ މި އޮންނަ ޖާގަ މި އޮތީ ގޮއްސަ ދުރުވެފަ. އިނގޭ؟ އެހެންވީމަ ހަގީގަތުގަ އޭނަގެ ދެ ކޮނޑާ ހަމަޔަށް ފައި ހުރިކަމުގަ ވާނަމަ، ދެ ކޮނޑު ރީއްޗަށް ޖެހިފަ ހުންނާނެ. އެހެންވީމަ ފައި ބަހައްޓަން ޖެހޭނީ އެމީހެއްގެ ބައިމައްޗާ ހަމަވާ ވަރަށް. އެވަރަށް ދުރުކޮށްފިކަމުގަ ވާނަމަ، ސަފު ހަދާފަ ތިބޭއިރުގަ ދެފައި ޖައްސާފަ ހުރިކަމުގަ ވީނަމަވެސް، ކޮނޑެއް ނުޖެހޭ. ސަފު ހަދަން ޖެހޭނީ އަޅުގަނޑު އޭރުވެސް ބުނި ފަދައިން ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑުވެސް ޖެހޭ ގޮތަށް. ހަމައެކަނި ފައި ޖެއްސުމަކުންނެއް ނޫން މި ފުރިހަމަ ވަނީކީ. ފަޔާ ފައި އަދި ކޮނޑާ ކޮނޑު ޖެހޭ ގޮތަށް. ޝިފާ، މިހާރު އަޅުގަނޑު މި ފެންނަނީ ހަގީގަތުގަ ސަފު ހަދަން ޖެހޭ ގޮތަށް ސަފު ހެދިފަ ވަނިކޮށް. ފައި އޭނަގެ ކޮނޑާ އެއްވަރަށް ބެހެއްޓިފަ މިވަނީ. އެކަމުގެ ސަބަބުން ދެމީހުންގެ، ދެފަޅިން ތިބި ދެމީހުންގެ ވެސް ކޮނޑު އައިސް މިވަނީ ޖެހިފަ. އެހެންވީމަ އޮތީ ފަޔާ ފައި ކޮނޑާ ކޮނޑު ޖެހިފަ. އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަޞްޙާބު ބޭކަލުންނަށް ސަފު ހެދުމަށް ދަސްކޮށްދެއްވި ގޮތް.